এ ময়না, ও বাইর অইলে নি বে? যাস না বে। এ ময়না, আগে আমার মারে খবর দিবে, তাহলে এই তো। এ না, না, আগে আমার মারে কেনে খবর কইবে? আমার ঘরো খবর দিবে, যা। দেখো, কুত্তি চুরার ফুয়া, মাফিয়া মনে কয় জাগা বাড়াইলিবো লাগে। হ্যাঁ? দেখরায় নি? চুরর চুর অকল। আমার আধার জাগা কম দিয়া ইনো পিলার মারি দিছে। এই কুত্তি চুরার ফুয়া, খবরদার কইলাম সীমানাত আত দিবে না। এ চুরর চুর, কিতা কইলে? আমার জাগা আরো আধা দন্ন ভাই, অউ খুঁটি মারি দিলে নি তুই? এই, তুই আধাত পাস, যেদিন সীমানাত খুঁটি মারলাম, বেটা অইলে অউদিন আইলে না কেনে? বেটা অইলে অউদিন আইলে না কেনে? এই, তুই যেদিন খুঁটি মারছিলে, অউদিন আমারে দাওয়াত দিছলে নি? চুরর লাখান মারি দিলে। এই, তোরে কিতা দাওয়াত দিতাম রে? এই, গিট্টুরে দাওয়াত দেওয়া লাগে, তুই ইখান জানোস না নি? এ? ও হুনো বা গিট্টু, তুই আবার গিট্টু কি করে? আমার জাগাত আমি খুঁটা মারছি, মুখ বন্ধ কর, মুখ বন্ধ কর। এই, এই, খবরদার কইলাম, খুঁটিত আত দিবে না। এই! খুঁটিত আত দিবে না কইলাম। এই, খুঁটিত আত দিলে কিতা করবে তুই? তোরে কিতা করতাম তুই দেখতে নি? দেখতে ভাই। এই, কিতা করতাম তোরে? খুঁটিত আত দিতে ইখানো মাপ দিয়া থইছি খুঁটি। আমার খুঁটি, চুরর ঘরর চুর। খুঁটি নাই, মাপ, আমার মাপ। আমার মাপ। আধাত আমি পাই। হ্যাঁ? আধাত আমি পাই। আধাত পাই, নাই, না, নাই। সাবধান, সাবধান, সাবধান। এই, এই, সাবধান, সাবধান, সাবধান। ওই খুঁটি মাছ কই রে? ইয়াল্লা, ইনো কেনে মারামারি করে? তফুর ভাই আর গিট্টু ভাই নি? তোমরা এ ময়না নি, যা চাইন গো বইন, যা চাইন আমার ভাই আলালরে কইস, দা খান চালু হইয়া যাই, জুয়ারে দুই টুকরা করি দিতাম। ময়না। যা, যা রে ময়না। তুই যা আমার আম্মারে গিয়া ক, দা খান লই আইতো। আইজ তফুর আলীর কল্লা ফালাই দিতাম। ইয়াল্লা, এ কিতা কও? এখন আমি কিতা করতাম? এরে, তোমরা মারামারি করিও না। এ ময়না, ও বাইর অইলে নি বে? যাস না বে। এ ময়না, আগে আমার মারে খবর দিবে, তাহলে এই তো। এ না, না, আগে আমার মারে কেনে খবর কইবে? আমার ঘরো খবর দিবে। যা। যা বে, যা। যা। আজকে তোমারে কই দিছি রে, তফুর আলী। এই তফুর আলী। আসসালামু আলাইকুম চাচা। আলাইকুম সালাম। কিতা বেটা আলাল, ভালা আছো নি? জি চাচা, ভালা আছি। আপনে ভালা নি? আমি ভালা আছি। ও বেটা আলাল, তুমরার ই সীমানার লড়াই কিতা বন্ধ অইতো নায় নি? জি না চাচা, ই সীমানার লড়াই মার্ডার না অওয়া পর্যন্ত বন্ধ অইতো না। ই কিতা কস বেটা? ইতা তো বড় উফতা মানুষ। আমার কান্দাত আইলে দুইওগু ভালা, সবতা স্বীকার করে। আমার কান্দা থাকি হরিয়া হারলে যেই সেই। ইতা দুইওগুরে কুন মানুষটায় কুসাল্লা দেয়, অগুতারে আমি পাইরাম না। এরারে পাইরা নায় চাচা। আমরার গাঁওত কুবুদ্ধি দিয়া মাইর লাগানি মানুষ তো দুইজন। কুন দুইজন বেটা? অউ মেম্বার আর মকন চাচা। ইখান অবশ্য ঠিক কইছস। তারার ব্যাপারে গাঁওত অনেক অভিযোগ আছে। আর একজনরে আতে নাতে না ধরলে তো তারে দোষী কইতায় পারতায় নায়। চাচা, আপনে অইলা আমরার গাঁওর গণ্যমান্য মুরব্বি, আপনে যুদি একটু খিয়াল করইন, এরারে ধরিলতে পারবা। ওই বেটা, আমি তো চেষ্টা কররাম, কলর কাম বলে অয় না, কৌশলে করতে অইবো। চাচা, এরা যে তফুর আলী ভাই আর গিট্টু ভাইরে দিয়া মাইর লাগাইয়া দের, কুনু অঘটন ঘটি গেলে কিন্তু আমি তারারে ছাড়তাম নায়। না, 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 তুমি হুরুতা মানুষ, মুরব্বি অকলর লগে বেয়াদবি করা যায় না, ইকটা আমরা দেখরাম। জি আচ্ছা চাচা, আপনার কথা তো আর ফালাইতাম পারি না, তবে চাচা একটু তাড়াতাড়ি দেখউক্কা, অঘটন কিন্তু একটা ঘটি যাইবো। আচ্ছা রে বা, ইকটা আমার মাথাত আছে। তে যাই চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মখন আর মেম্বার, ইতা জীবনেও ঠিক অইতো নায়। আলাল ভাই নি? কিতা অইলো ময়না? জলদি অউ মুড়া রাস্তাত যাও। কেনে, কিতা অইছে? তফুর আলী ভাই আর গিট্টু ভাই সীমানা লইয়া মারামারি করের। ইস রে, তারার সীমানা লড়াই আর শেষ অইতো নায়। তুমি ইকানো খাড়াইয়া আফসোস না করিয়া তারারে গিয়া আটকাও, নাইলে একটা দুর্ঘটনা ঘটি যিবো। তারারে আর কিতা আটকাইতাম? তারার তো কামউ অখান। প্রত্যেক দিন ঘুম থাকি উঠিয়াউ আধার জাগা লইয়া মাইর। আধার জাগা লইয়া মাইর, ইকান জানো। আগে গিয়া আটকাও। আর ইকান ময় মুরব্বি লইয়া শেষ করো না কেনে? ময় মুরব্বি লইয়া কম বওয়া অইছে নি? কেউ কেউর কথা হুনে না। ই দুইজন দেখরাম উফতা মানুষ। আধার জাগা লইয়া মার্ডার না করিয়া শান্তি অইতো না। অইলে অই যাউক, আটকানিত গেলে তারার মারির স্পিড আরো বাড়ি যায়। অইছে তে, ইনো লেকচার না দিয়া, ইনো গিয়া মাইর আটকাও গিয়া। আচ্ছা, ময়না এক কাম করিও তুমি। তুমি আমরার বাড়িত আর গিট্টু ভাইর বাড়িত গিয়া খবরটা দিয়া আইও। আচ্ছা। আসসালামু আলাইকুম মকতব আলী ভাই। আলাইকুম সালাম। হ্যাঁ? যার লাগি যত, তারে পাইলাম পথ। ইতো দেখিয়ার আমার মেম্বার আর মখন মিয়া। তে কই যাইরায়? জি না, অউ মেম্বারর লগে বারাইছি। না, রাস্তাবাদি বারইছি, ওবাদি আইছি আর কি, যেন রাস্তাঘাটো তো ইতা ফেক পানি অই যায় গিয়া, ইতা থুড়া কিছু কাম কাজ করা লাগবো, অউ আইছি বারইয়া। বালা বালা, রাস্তাঘাট কাম করানি খুব বালা কাম। ইটা তো তুমার দায়িত্বর ভিতরে পড়ে, কারণ তুমি এলাকার মেম্বার। অয়, অয়, ইতা না করলে তো সামনের বছর নির্বাচনো পাশ করতাম পারতাম নায়। অয়, অয়, উন্নয়ন করতায়। অখন উন্নয়ন করলে আগামী নির্বাচনর সময় তুমার আর কুনু চিন্তা নাই, তুমি এমনেউ পাশ অইযিবায়। আরেকখান কথা, তুমি অইলায় ই ওয়ার্ডর মেম্বার, আবার অউ গাঁওর মানুষও। আচ্ছা মেম্বার, ই গাঁওত যুদি কুনু বেজাল থাকে, আচ্ছা কও চাইন, তুমাতান বালা লাগবো নি? জি না, জি না, মেম্বার থাকতে ই গাঁও বেজাল অইতো কেনে? মতলব আলী ভাই, গাঁওত তো বেজাল কয়েকটা, কুন বেজালর কথা কইরা? জি অয়, একটু খুলাসা করি কউক্কা। অউ যে গিট্টু আর তফুর আলী, দুইওগিয়ে যে সীমানা লইয়া মারামারি কররা, ডেইলিউ তারার একটা মাইর থাকে। তারারে পিছ থাকি কে ইন্ধন দের, ই খবর আমি জানিলিছি। নাম জানিলিছইন নি? তে তো বিচার করতে সুবিধা অইবো। আইজকুর ভিতরে পঞ্চায়েত ডাকিয়া ইতার কঠিন শাস্তির ব্যবস্থা করমু। যাউক, তুমার কথায় ভরসা পাইলাম। আমি মতলব আলী ঘুরাইয়া ফেছাইয়া কুন্তা মাতি না। যা মাতি একবারে সুজাসুজি। আমি কালারে কালা কই আর সাদারে সাদা কই। জি অয় মতলব আলী ভাই, ইটা তো সারা গাঁওর মানষে জানে। মতলব আলী ভাই, তারার নাম কউক্কা। নাম তো অবশ্যই কইমু, তবে তুমিতাইন দুইওজন বেজার অইও না। এই, আমরা বেজার অইতাম কেনে? আপনে কিতা আমরার নাম কইরা নি? অয়, তফুর আলী আর গিট্টুর সীমানার লড়াইর মূল ইন্ধনদাতা তো অইলায় গিয়া তুমিতাইন দুইওজন। মতলব আলী ভাই, কিতা মাতরা বুঝিয়া মাতরা নি? চিল্লাইও না মেম্বার, মতলব আলীয়ে না বুঝিয়া কুন্তা মাতইন না। আমি যে কইছি, তুমিতাইন কিতা প্রমাণ চাও নি? মতলব আলী ভাই, সরাসরি না কইয়াও পারতা। হুনো মেম্বার, আমি আর পিছেদি যাইরাম না। যা করছো করছো। গিট্টু আর তফুর আলী অইলো আমরার প্রতিবেশী। প্রতিবেশীর লগে খারাপ ব্যবহার করলে আল্লাহ নারাজ অইন। নবীজিয়ে কইছইন, প্রতিবেশীর লগে বালা ব্যবহার করতায়। তুমিতাইন যুদি আমার লগে থাকো, তে সীমানার লড়াই আমি বন্ধ করিলিমু। মতলব আলী ভাই, আপনে আমরারে আর শরম দিবা না। আমি মেম্বার অইয়া ই জিনিসটা শেষ করতাম আছলাম, শেষ না করিয়া আমি আরো পেচ লাগাইয়া রাখছি। আপনে আগুউক্কা, আমরা লগে আছি। আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম। তে এখন কই যিতায়? না, রাস্তা দেখাত বার অইছি। মোটামুটি দেখা শেষ নি? অয়, মোটামুটি দেখা শেষ অইগেছে গিয়া। এক কাম করিলাও, আইও আমার লগে আমার বাড়ি, এক কাপ চা খাইলিবায়। আর অনো বইয়া আমরা একটা যুক্তি পরামর্শ করিলিমুনে, তারার অউ সীমানা লড়াইর অউ দ্বন্দ্বটা কিলা শেষ করা যায়। ফিরার আজকে তুলিতাম। এই, এই, পারতে নায়। কিতা, কিতা কস? এই, এই, তোর স্যার, আমার আজকে ফিলার তুলতাম। আমার জাগা। আমার আধার জাগা। আমার আধার জাগা। উবা। তুলবে না। এই, এই, কিতা পাগলামি লাগাইছো? কিতা পাগলামি লাগাইছো? এ স্যার, হগুরে মারবে। তুই আমার ভাই হগুরে মারবে। হগুরে ধরবে। হগুরে কাট। খালি কিতা পাগলামি লাগাইছো? হগুরে ধর। ও ভাই। এই বেক্কল, তোরে কিতার লাগি খাবাইয়া করে বড় করছি বে? মাইর লাগছে গিট্টুর লগে। তুই হগুরে গিয়া ধরতে, আমি না দুইটা খেছতাম। খেছতাম বে, যা, ওই যা। এই, তুমরা দুইও ভাইরে কিতা দেখি আমি ডরাই নি? আস্তা গাঁও লই আইও। গিট্টুয়ে আজকে ফিলার তুলবো। আধাত আমার জাগা দেওয়া লাগবো। ও সোনা মাই গো, দেখরায় নি বে? ফুয়া দুইওগুরে দেখিও ডরার না। এ আলাল, বাড়িত যা আমার লাম্বা দা খান্তা লইয়া আয়। আইজ ফুয়ার কল্লা ফালাই দিতাম। ও ভাইসাব, ই কিতা কইলায়? সীমানার লড়াই আর কত? তোরে কইলাম বাড়িত যাইতে, আমার লাম্বা দা লইয়া যা। দা কেনে? বন্দুক লইয়া আয়। আজকে গিট্টু মিয়া ফিলার তুলবো, তুলবো। দেখরে নি বে, ফুয়া দুগুরেও ডরার না। আইজ কিমান মার্ডার করিলিতাম। ভাইসাব, পাগলামি কইন না রে বা, ইতা পাইমুনে পরে। এ পাগলামি কিতা করতাম বে? আইজ কিমান আমার মার্ডার গো অন্য বা ঘুরাইলাই, কিমান গরু মার্ডার করিলাই। যাস না দা লইয়া। যাইরাম ভাইসাব। যা। আজকে গিট্টুরে দেখি নিমু। যা। এই, দেখরায় নি ফুয়ার সাহস। এই, এই, তুই সীমানা আমার। এই, এই, আধার জাগা আমার। তোর আধার তো। হে আমার আধার তিনো। সরকারি মরিরে মাফিয়া দিছে। সরকারি মরিরে মাফিয়া দিছে। সরকারি মরি কিতা? এই, সরকারি। ভাবি! ও ভাবি! কই গো তুমি? ভাবি! ও ভাবি! কই গো তুমি? ইয়া, ময়না, পানি দরিয়াও কেনে? আর কইও না গো ভাবি, তফুর ভাই আর গিট্টু ভাই মারামারি কররা। ইয়া, ই কিতা কও? তারা দুইজনে মারামারি কররা কেনে? তুমি বুঝা যায় কুন্তা জানো না। অউ যে তুমরার সীমানা, সীমানা লইয়া মারামারি কররা তারা। রাইত অই গেছে দুইজনর। প্রত্যেক দিন অউ আধার জাগা লইয়া মাইর করইন। ওই গো বইন, তুমরার ই আধার জাগায় মার্ডার না করায় লগ ছাড়তো না। কও চাই মানে আমি কিতা করতাম? আলাল ভাই তো ঘরো নাই। আলাল ভাইরে আমি রাস্তাত পাইয়া খবর কইছি, তাইন অউ মারামারি ভাঙ্গানিত গেছইন। তুমিও যাও, আমি গিট্টু ভাইর বাড়িত গিয়া খবরখান কইয়া আইরাম। দেখো চাই, দেখো চাই, অখন আমি কিতা করতাম? ইয়ে, ময়না নি বেটি, বারো বই ডাকলে কেনে, ঘরো আস না কেনে? ঘরো যাইতাম গো মাই, ঘরো যাওয়ার সময় নাই। কেনে বেটি, কিতা অইছে? কিতা অইছে আবার কইরায় নি? তফুর আলী ভাই আর গিট্টু ভাই মারামারি কররা। দেখছো নি গো আম্মা, ভাই আবার সীমানা লইয়া মারামারি কররা। আল্লাহ রে বা, আমি অখন কিতা করতাম? ফুয়া গুতারে বুঝাইলেও বুঝের না। কিতা করতায়? ইখানো খাড়াইয়া কইলে অইবো নি? যাও তাড়াতাড়ি গিয়া মাইর ভাঙ্গাও। তারা কুনানো মাইর কররা? আবার কুনানো? ওই যে তুমরার সীমানা, আধার জাগা লইয়া বেজাল। ও আম্মা, আও গো তাড়াতাড়ি যাই। তুমরা যাও, আমি আব্বারে গিয়া খবর দেই। আজকে গিট্টু শেষ, গিট্টুর আজকে খবর করি দিমু। গিট্টু! ছোট ভাই, তুমি ইবায় কই যাও? তারা নু মাইর লাগছইন। অয়, অয়, মাইর লাগছে। আমি বাড়িত যাইরাম দা আনাত। তুমি আও আমার লগে। লাম্বা দাও গো বাখরা দেও। ভাইয়ে কইছইন দা লইয়া যাইতাম। ই কিতা কও? তুমার মাথাত কিতা দোষ ধরিলছে নি? হি? অয়, অয় ভাবি, আজকে মাথা ঠিক নাই। আজকে গিট্টুর খবর আছে। তার কল্লা আলাদা করিলতাম। তুমি খালি দাটা বাখরা দেও ভাইয়া। এ, ভাইর লগে ফাল দিরায় নি? মাথা লামাইয়া কিতা সারা জীবন জেলো থাকতায় নি? না গো ভাবি, আমি জেলো থাকতে পারতাম নায়। আমি বেটা এখনো বিয়া শাদি করছি না। ইখান বুঝতে ফালাইও না, আমার লগে আও। এ, তুমার লগে গেলে কিতা কইন্যা দেখাইবায় নি? হুনো তান মাত, অখন কিতা কইন্যা দেখার সময় নি? হিবায় তুমার ভাই মাইর করি মরি যিরা। অয়, অয়, ভাইয়ে কইছইন দা লইয়া যাইতাম। দা লইয়া যাওয়া লাগতো নায়, ও ভাই চলো আমার লগে। আচ্ছা, তো। মতলব আলী ভাই, ওলা করলেও মনে হয় ভালা অইবো। আচ্ছা, আচ্ছা। মোহন মিয়া, তুমি কিতা কও? মেম্বার সাবে যেখান কইরা, ওলানউ ভালা অইবো। আইজ আমার খুব খুশি লাগে, বুঝছো নি? তারার অতদিনকুর দ্বন্দ্ব আমরা যে শেষ করতাম পারমু, আমরা যে উদ্যোগটা নিছি, তারার ই সীমানা লড়াইটা আমরা এখন মোটামুটি মনো করো তিনোজনে যেলা পারি অউক শেষ করি। মতলব আলী ভাই, এই ব্যাপারে যে কোনো সময় আমারে ডাকইন যেন, আমি আছি। জি অয় মতলব আলী ভাই, আমিও আছি। তারার বেজালটা শেষ অইযাউক। আলহামদুলিল্লাহ, অখন যে পরিবেশ তৈরি অইছে, আমরা একে অন্যের বিপদো যদি আগুয়াইয়া আই, তে আর গাঁওত কুনু বেজাল থাকে নি? তুমি তাইন কও চাইন। তে আর যাও, এক কাম করি, দুই এক দিনর ভিতরে আমরা অগু সমাধান করবার লাগি একবার বই যাই। গাঁওর আরো দুই চাইর মুরব্বি লইয়া বই যাই, যাতে জিনিসটা একটু সমাধান অই যায়। জি, জি, করি লইতা এটা। কিতা বেটি ময়না, তুই হাঁপাইরে কেনে? আব্বা, তুমি অনো বইয়া মিটিং কররায় নি? হিবায়দি মার্ডার অই যার। মার্ডার? কে কারে মার্ডার করে? আর কে, তফুর আলী ভাই আর গিট্টু ভাই সীমানা লইয়া মারামারি কররা। ও কিতা কস? আবার লাগাই দিছইন নি মাইর? আমরা তো তারার মাতেউ আছলাম, কিলাখান সমাধান করা যায়। মতলব আলী ভাই, অখন কিতা করা যায়? করার তো বউততাউ আছে, ইতার বাড়িত খবর দেওয়া লাগবো। আব্বা, আমি তারা দুইজনর বাড়িত খবর দিয়া আইছি। বালা করছস গো মাই, তে এক কাম করো, তুমরা আও আমার লগে। এই, এই, ইতা কুনানো মাইর কররা? আব্বা, আমার লগে আও। এই, আও, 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 মেম্বার আও, মেম্বার আও, আও, মোহন মিয়া, আও। মতলব আলী ভাই, হ্যাঁ, হ্যাঁ? ইনো যেহেতু মাইর চলে, নানি? তে আমরা যাওয়া ঠিক অইবো নি না, গাঁও থাকি আরো দুই চাইরজন লইয়া আইতাম? রাখো রে বা, আগে বুঝিলাই কিতা অর। যদি প্রয়োজন মনো করে, দরকার অয় চেয়ারম্যানরে আনমু নে। আও, আগে আও, আও, আটো, আটো। এই, কইলাম সীমানাত আত দিতে না। এই! ইগু আমার সীমানাত আত দিতে না। তফুর আলী! অত বড় সাহস, আবার অউ সীমানার মাঝে আত দিতে যাস। কিতা? হে? তুই আমার শার্ট ছিনিলিছস, আমার শার্ট ছিনিলিছস। আমার সিরাজের কসম, আজকে আমি ফিলার তুলমু, তুলমু। তুই আমারে আটকাইতে পারতে না। যা, তুলছাইন দেখি গিয়া। ওই তুলমু তো। আটকাইস তুই। হে? পারলে তুই আটকাইস। যাইবে কি নি? আমি যাইরাম। যাইতে পারতে না সীমানাত। যাওয়া লাগবো আমার। যাইমু আমার। পারতে না। ওই। পারতে না। ওই। এ, আলাল কিতা আইছত তুই? ওই। এ, আলাল আইছত তুই? আইছত তুই, আলাল। বাইরে আমি। এরে, ইতা কিতা লাগাইছো? তুমার মাথাত কিতা দোষ ধরিলছে নি? কিতা আমি পাগলামি লাগাইছি? এ আলাল, আমার দা কই, দা দে। এ আলাল, আমার দা দে বে। দা আমার গেছে নাই বা, দা ভাবির গেছে। এই, এই আমারে ছাড়, আমারে ছাড় কই। কিতা? তুমার গেছে দা? আমার দা তো। জলদি আমার দা দে। জলদি আমার দা দে। ওই, ওই, আমার মাথাত দোষ ধরছে নি? তুমারে দা আইনা দিতাম। কিতা? এ আলাল, তুইও বেদনা লইয়া আইছত নি বে? দেখো তার বেটাগিরি। এই, তুই আমার ছাড়, শেষেদি ছোট ভাই উটো ভাই মানতাম না। তোরে পিটিলিমু, ছাড় আমারে। এই, ছাড় আমারে। ছাড়, ছাড়। ছাড় তোরে হালে। ছাড়। ছাড় বে। এই, এই, ছাড় বে। এই, ছাড় বে। এই, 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 ছাড়, ছাড়। এই, এই, ছাড়, ছাড় বে। ছাড় বে আমারে। ছাড় বে। ও পুত, তোর মাথা গরম করিস না রে পুত। তোর যদি কুন্তা অই যায় রে পুত, মাইর কিতা অইবো রে পুত রে, ইতা করিস না রে পুত। ও ভাই, মাথা ঠান্ডা করো রে ভাই, মারি করিও না। না, মাইজি, তফুর আলী আমার শার্ট ছিনি লাইছে। তারে আজকে আমি ছিনি লিতাম। আচ্ছা রে। তারে আজকে মারি লিতাম আমি। আচ্ছা রে পুত। ভাই, ভাই, সুজা, ভাই, ভাই, এ ছাড় বে, ছাড়, ফুয়ার শার্ট ছিড়ছি। অখন ফুয়ারে এমনে ধরিয়া ছিড়িবা লাগতাম। ইতা কিতা কররায়? আমার শার্ট ফাড়ি লিছস। আমার ছিড়া শার্টর কসম। বেটা অইলে যা সীমানা। আমি যাইমু তো। যা সীমানা। যাইমু তো আমি। এই রাখো, এই রাখো, তোর বাপর বাড়ি, তোর বাপর বাড়ি না, তোর বাপর বাড়ি না। ই কিতা বে? মাথার জিনিস মাটিত, ইগু কার? ইগু আমার, অত দামি তো কি আমার দো। এ বেটা, তুমরা সীমানা লইয়া ডেইলি মাইর করো। আইজ আবার কিতা লইয়া লাগাইলা? সমস্যা কিতা তুমরার? ও দেখো, ও দেখো আমার শার্ট ছিড়ি লিছে। আজকে আমি তারে ছিড়ি লিতাম। হুনরা নি বা মতলব আলী চাচা, ফুয়ার কত বড় সাহস। কয় আমারে বুলে ধরিয়া ছিড়ি লিতো। কও তার সাহস থাকলে সীমানাত আইতো। এ বেটাইন, মুখ বন্ধ করবায় নি? এই, তুমরা দেখি অত বড় বেয়াদব, ময় মুরব্বি মানো না। আহা, রাগ করিও না বা মেম্বার, আগে বিষয়টা বুঝি। এ বেটাইন, তুমরা আমারে কও চাইন, আইজকুর বেজালটা কিতার লাগি? তফুর আলী, তুমি কও। মতলব আলী চাচা, আইজকুর বেজালটা তো হে লাগাইছে। অনো আইয়া দেখি হে একলা একলা মাপজুক লইয়া আমার সীমানা একটা তুলিলার। এ, পিলার তুলতাম না নি? মতলব আলী চাচা, আমি মাপ দিয়া দেখি আধার জাগা হে আমার অন থাকি নিছেগি, আমি আরো আধার জাগা পাই। ও, বুঝছি, বুঝছি। ওবা মেম্বার, মাতো। জি না, আপনেও মাতিলউক্কা, আপনে মুরব্বি মানুষ। আমি মাতলে তো বউত্তা। অউ যে তুমরা প্রতিদিন সীমানা লইয়া মারামারি করো, তুমরা একে অন্যের প্রতিবেশী নায় নি? আর প্রতিবেশী অইয়া প্রতিবেশীর হক নষ্ট কররায়। মতলব আলী চাচা, আমি কেউর হক নষ্ট করাত নায়, আমি আমার জাগাত খুঁটি মারছি, আর তার লাখান প্রতিবেশী আমার দরকার নাই। আমার প্রতিবেশী আইছইন রে, এই তোর লাখান প্রতিবেশী আমার দরকার নাই। অইছে বেটা, মুখ বন্ধ কর। মতলব আলী ভাই, আইছো রে বাবা, বড় ভালা অইছে, আমার বেজালখান শেষ করি দিয়া যাও। আইছলাম তো শেষ করার লাগি, তারা যুদি ইতা করে, তে শেষ করমু কিলা? মতলব ভাই, ইতা কইলে অইবো নি? বেজাল তো আপনারেউ শেষ করতে অইবো। আমি শেষ করতাম, তবে আমার একটা শর্ত, আমি যেখান কইমু, অখান তারা মানা লাগবো। কিতা বা? মতলব আলী ভাইয়ে যেখান কইছইন, ইখান তো তুমরা মানবায়। কিতা কও তফুর আলী? আমি তো সব সময় মুরব্বি অকল মানি, আমি কিতা তার লাখান বেয়াদব না কিতা? আহ, কি জাত আদ্দু বালা আইছইন রে। মতলব আলী চাচা, আমি মানি। তে হুনো, অউ যে তুমরা জাগা সম্পদ লইয়া মারামারি করলায়, তুমরা কিতা মরলে দুই আত লইয়া যাইতায় পারবায় নি? পারতায় নায়। হুনো, তুমরা যুদি আমারে মানো, তে আইজ সীমানার লড়াই অনউ বন্ধ করিলিতাম। ও বা তফুর আলী, তুমারে তো আল্লায় কম দিছইন না। অউ যে আধা জাগা লইয়া তুমি তাইন অউ মারামারিখান করলায়, যুদি একটা দুর্ঘটনা ঘটি যাইতো, তে তো সারা জীবন জেলো থাকলায় অইনে। তো ই জাগা সম্পত্তি দি কিতা অইলো অইনে? হুনো বা গিট্টু, তুমারে কইয়ার, অউ যে আধা জাগা লইয়া মারামারি করলায়, তুমার যুদি একটা দুর্ঘটনা ঘটি যাইতো, তে তুমার মা আর বইনরে কে দেখলো অইনে? ইতা পারে না। হুনো, তফুর আলীও হুনো, গিট্টুয়ে কইছে, গিট্টুয়ে পায় আধা। আর তুমি কইরায় তুমার পিলার জাগা ঠিক আছে। আমরা গ্রামর আরো ময়-মুরব্বি লইয়া আমিন আনিয়া মাপিয়া দেখমু, যুদি গিট্টুয়ে আধা আত পায়, তাইলে গিট্টুরে দিবায়। আর যুদি তুমার সঠিক জাগাত তুমার পিলার থাকে গিট্টু, তুমিও মানিয়া নিবায়, বুঝছো নি? ও ভাই, অখন মিলো, দুইজন মিলো। আও, আও মিলো। ঠিক আছে তো? হ্যাঁ? আইজ থাকি সীমানার লড়াই অনউ বন্ধ।